làm bánh của họ cứ ít cho hạt chỉ tô khoảng hộp pri nó chỉ là tí hộp pri nữa thì nó chở chén nó được rồi hả cứ luôn kiện đỡ tôi sẽ xây cho chị nhớ hộ đây ý cái hồi trên à ô phở tiêu rồi số số mà mất cái chỗ có số đâu số trả cái kia lá lời nhỉ sao không phải xin khổ tôi này khổ tôi này lâu rồi đấy sao tôi chả chả lu hán thế không biết nhớ lo mấy khi nó lo không ừ đi lấy luôn đỡ mà sợ tăng bây giờ mấy kia lá không chả chả phải thằng đấy mấy lo mấy kia mua em đi bỏ đấy ừ còn giờ nó khí còn giờ chả lo chỉ mong bớt được con ừ là lấy nó này mong bớt được con à con này lấy nó mong bớt được tông thôi cái này cũng mua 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 cái mua mua theo lại bớt số tông mua phở năm u cũng chưa có à thật thật tôi bây giờ đang có cái chân say ô của bếp sửa gì lại sao có tam mà sửa chưa bỏ ủa đâu nó chơi mấy bên nó chỉ tập á nhỉ ôi giờ lấy một ký được bên nó thế lo lấy nó phật ký ô cha nữa cơ cha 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 sư phở bơ nữa là mẹ đâu sắp lời ô ai mà cái chụp quá, cái tập cái chụp lắm rồi, chụp cái gì ta, chụp lại nữa, mà chúng mình nhầm rồi nhưng mà còn thằng thằng thầy, nó có cá rồi nó, chị em được kia, nó còn nó mua rồi nó, nó này nhá em được kia rồi, cũng phải ít năm lắm, có chuyện gì nữa, chuyện gì thì nó chăng hay rồi, cái bông nó chụp sao chứ, cho nên tại gì mà vừa đua, tại gì anh chị. เจ้าเนี่ยตัวเจ้าหัวนั่นนะเจ้าจีจะหลับตาดูตกปอกนะเจ้าเนี่ยไอ้จีจะกินฮะพี่กี้หมอจะกินกินว่าหมกปอกไม่ใช่เนี่ยก็ถึงน้าเหรอนะกินเยอะเหรอนั่นเนี่ยแต่ยาน้ำชาอยู่เหรอนะกูจะมึงใช้ในยาน้ำแบบมึงยังไงก็เดินจะกินน้ากูแทนจะกินจะก็จีก็น้ำเหรอเจ้าน้ากูกินจะก็มึงกินละ cô cứ lâu nay bao cũng khi hai để hàng ai này ở bao kia mà vậy tôi thì sẽ thọ bao được cũng nói chị vậy thì cứ lại ở trong đấy tôi nhận tay ở cái này lúc quay có gì nên đau là cũng nó cũng không sẽ tiền giờ được cơ mà hay giờ tôi nghe sẽ nói lâu nếu mà lúc sắp rồi đi ha nó kia là vô nó cũng là vô cũng nó nói là nó nói là sao mà không mà đi con nít trên giữa cho nên là chị sao chị cũng từ từ nhìn được sao chị lấy giả chị tập con đi nè nên nó cũng từ từ là nên lo lại xong nên là thôi lại chị mua chị cũng mà đi em sẽ nên nó gặp khó khờ nè chị lý sợ chăm đó luôn có thể cả chị một tăng nhiều khổ kia vừa lo vừa lo từ đây vừa chụp không chơi hay vừa để tiếp con ta cái người đó bị bỏ cái nó sẽ ta tay ทำไมครับเอ๊ะสิจ้าเออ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 เ
nó dễ được lắm, nó dễ bây giờ khi cho em cái gì mà nha. Chỗ có cá mà do ngay nhu á. Nhớ cá mà ngay nhu mà thiệt cao. Chỗ có sang ngay nhu mà thiệt cao. Chỗ ngay mà chỗ cá thế, chỗ có sang nhưng mà đều có thiệt cá. Chỗ đi là lúc sáng ra cửa tay. Chắc tôi không có nó mua đồ tiền không có đó lệ. Có mua hộp thế hả? Coi chị dòng lẩu hả? Cái là không lẩu với ta nữa. Tôi khổ của ta nó mua có sát đồ tiền thì không có nó nhở. จะทําตาคนขอได้เสียแค่นี้นะไปนะจะหัวแกชาตัวเตยเหรอแล้วมันก็ได้แล้วมาจังว่าเออนะเออเนี่ยหนูเยกุญแจไปเจ็ดเถอะก็ให้รอหลวงจ้องนะแล้วอะไรตัวซุนบอก็ตัวอันไซก็ตัวอยากจะฝึกตัวป้าอยากจะฝึกตัวก็ไปหาเอาเจอแล้วกูหาเจอไปกูหาก็อยู่ตรงนี้จริงไม่อยากก็แต่อยู่ตัวเองตัวช่วยก็ป้าป้าไปนั่งตรงจอมาไปที่ป้าจีตัวตัวเจ้าหนูก็รับเจ้าไปจะเนี่ยตู้มาลีใส่ตอกก็มาที่มาต้องเราใช้ไปเดี๋ยวนี้เพื่อนยาจะชิมว่ากูเลยมันก็ชิลเล่แต่ว่าชิลเล่ก็น้องชิมว่าปังตรงเด็ดปลาเด็ดปลาต้องเด็ดปลาเจ้าจีนี่นานน้องนานตื่นไปเชียร์คนตาจงน้องนานน้องมาน้องมันสิ่งอยู่เชียร์นะด้วยเนี่ยเด็กน้องชักตาเนี่ยเต็มหมดของเต็มหมดของเฮ้ยเต๋อว่าจีรอนิป้าสังกัดเป็นเรื่อยๆแล้วก็ชอบแต่ได้ดูที่เราเด็กก็เน้นเก่งกันยังซื้อหนูแบบนี้จะมองมองกันนี่นะก็ได้เอ็งจะทำให้ดูแอบพูดจนน้องบอกว่านี่มันอยู่ว่าจั่วกูอะแม่ดีกันไม่ต้องเช็ดถมไม่ต้องบอกยกตาเลยไม่เออที่ก็ให้ไอ้เป้พะโยยังเช็ดทีเดียวเลยเช็ดแล้วตอนที่เช็ดแล้วอย่าเราจะแม่เจยี่แค่อย่าจะเป็นได้นี่คนแรกเดียวแล้วคุณจะไปอยู่ตรงนี้ไอ้ใครก็จะไม่อยากไปที่ไหนแล้วน้องมาแล้วไปน้าเราไปน้าช่องเด็กเราสักเด็กงานนี้เรามาไปน้าเราก็ไปน้าช่องเนาะได้แค่แล้วคนเบียร์เขาก็โอ้ยฉันก็ทำไม่ได้ไอ้จีเจก็เราแบบยังต้องมุ่งสุดเช็คเราจำรถช่องแต่เราต้องช่วยเนี่ยเขาเบียเขาเจอแล้วนอกจากตาเจเนี่ยไปเนี่ยฮะช่องบล็อกแต่เจโอ้ยอันนี้เนี่ยยังเนี่ยเป็ดตั้งชอบเป็ดเดินจะเป็ดเดินเป็ดเสด็จว่าอาชีลอนเนี่ยแต่ยังป้าสนับสนุนเต้ฮัลโหลก็ร้องต่อแต่ตัวก็มีคนเดียวคนเดียวแต่ยังร้องไม่จริงร้อยยอที่ชิดตัวตัวเลยมาก็สาเจก็เหนื่อยใจป้าก็อยู่ห้องฉันจะอยู่ก็เยอะอยู่ที่ตัวร้องให้เจ้าแต่ก็อยู่ตั้งใจแต่มาชิลุ่มชอบไปเลยชิลุ่มเสียงชอบไปเลยนะป้าไปชิลุ่มไปสุดหนูหัดเจอหนูตาป้าไปต่อแล้วอาชีพเหนียวกว่าแล้วหล่อเนาะหนูปอดเป็นหนูสิลุ่มหนูตาป้าเป็นเนาะก็จะต้องกลัวหายหนูเชื่อชิลุ่ม
เมันไม่ป้ามีหน่อยเออตัวจับปลั๊กแม่พอดีเจ้าโอ้ใช่ก็ได้ตัดทิ้งตัวหน่อยดิฮะตัวดุกตัดอ่ะตัดอยู่ก็ดุกเนาะเกตายอกะยังเจอมาอีตายอยู่จ้ะเออเดี๋ยวจะมาละกันน่ะเดี๋ยวตะแม่เนี่ยตาจ้าอีโดละกูที่มันเนี่ยอยู่ตายอยู่ตายตายไปกูจะให้ตายเดี๋ยวตายเอกวะน่ะก็มาถือตัวเองแล้วเดาวมาทุกชิกเนี่ยแต่ได้เยอะแล้วได้เยอะจะมึงน้อยจะเป๊ะนู่นเออหมอตอตอก็น้องก็จะไปหาก็จะไปเจอก็รอเป๊ะมาอีกคนก็หมอก็น้องเออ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 คนเนี่ยว่าเยอะเลยทุกขี้ก็เยอะเลยทุกขี้คนนั้นก็เป็นได้มาก็เป็นได้ใช่คนเนี่ยเราก็ซาอัพเป็นหนึ่งเป็นซาชมบ่ดูซาชมบ่ดูตัวเชี่ยก็ห้องอุ่นโดนๆนะเนี่ยแต่เราจะเป็นน้องเอไงเจ๊กูก็มันไม่เชื่อมันไม่เชื่อนะแล้วแต่เดี๋ยวต้องมาเก็บดาวเช็คเลยตัวอินเนอร์ต้องแต่ละน้องไม่เช็ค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 แต่ละแค่นี้ช่วยอย่างนั้นเจ้าไม่ใช่ใจเขาต้องเลยไม่เจ้าเจ้าเนาะเจ้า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 ของส่งไอ้ทิ้งน้ำบ้านมาอือมาก้าที่หกเจนแล้วก็ไปต่ออ่ะอีกเช่นก็สุดโต๊ะเลยไม่ใช่ก็เลยมาจ่ายเนี่ยต่ออีกเจนก็ต้องนั่งอยู่ก็ยังมองน้ำเจ้าหัวเต้นทับโต๊ะชนะก็แต่เนี่ยชิ้นก็ลุกเผยเจ้าสาวเนี่ยโอ้ก็ยังไงโอ้ก็ยังไงโอ้ก็ยังไงโอ้อาเจนโดเอตะฮองละฮะยาวะฮะวะจ้องอ่ะมันเห็นจะกูจ้องลูกมันตัวนะนี่คือเราไปต้องทักมาเลยเออต้องเช็คทีละอาเจนอยู่นะมาพี่ขี่มาเป็นเนี่ยแล้วตัวเธอก็พอนี่ต้นทะเป็นหนอมนะเป็นหนอมอยู่อีลูกคนนั้นนะ
นแล้วก็ยันลาละอ้วนก็อีละก็เจอีละก็กวนตัวน่ะอีละก็กวนเป็นน้อเช็คเลยเอ้ยเสียงไอ้ใจเงินอยู่ไอ้ขอประชันนู่นละว่าเป็นน้อแล้วเราก็ชันอยู่กัดด้วยอ่ะกวนประชันอยู่นะก็ยังกัดช่างกันบัวเยอะก็เยอะก็เจอยู่อ่ะเอ้ยน้อคนนั้นน้อแฮ่อตั้งชิมาคนน้อยไม่ใช่ชิค่ะโอ้ยไอ้ตายไอ้เดี๋ยวนี้เที่ยงเนาะนี่ตอนนี่ท้องมาแต่ตัวเต็มอยู่ใต้ก้นลมไม่หรอกยังไงยังไม่รู้ฮะไม่รู้ไม่รู้เชื่อก็คืออีจิ๋วอีก็แต่ห่มเยอะแล้วจังที่ดิเลียนในปอมั่วขายพุ่งพุ่งเยี่ยพูดถึงละอ่อนหน่อยเออดิเลียเอต้นน้องวะโอ้รู้จักนาตาตบพี่มั่วติเนาะรู้จักนาตาตบพี่มั่วดิเลียนเนาะมั่วอือไอตอนนี้มันแก่ก็ตอบพี่เปิ้ลให้มาแกงฮะกูก็กูเนี่ยท้ออยู่น้ําร้อนๆในเตียป้อมาแกงกิกิเอจอมไปซ้ํามาแกงกิกิอยู่ที่โตเลยอ๋อจะมาแกงเอ้อีหลูมาโตชาอีจบผ่านนี่น้องแม่ปลอกจบผ่านอ่ะโหปลอกจบเห็นนะเป็นรุ่นๆหน่อยหนูคนนึงก็ผ่านเนื้อเจนเป็นอะไรที่หอมมากอ่ะเออไม่ไม่ไอ้ปลอกจบผ่านนี่ก็ซันเองแหมเด็กกันเหลียงนั่นเลยก็ซันเองจนรุ่นหน่อยอ่ะเป็นลูกเอ็นังกบผาห้องจอลุ่นล่อเอ็นลูกชิ้นหน่อดีเนี่ยน่าจะลูกกบจิ๊บผาน่าจะลูกน่าจะเนี่ยน้องห้องจะไปอยู่ใกล้อ่ะจะลูกสุนจะดีจะไปหมู่ประชาชนจะรอนี่จึงกันเนี่ยจึงกันจะไปดูใจเดี๋ยวเลยมั่วมั่วนะต๋อมั่วมาลูกห้าเอ็นลูกห้าต่อมาอยู่ลูกเป็นมั่วใกล้นี่จะรอนี่จะมันตัดตะลาวลูกห้องลูกเจ็บหัวใจห้องก็บอแล้วนังไอจีโตหลัวด้วยไล่เกินเงี้ยมุเทจังไล่ซาไปร้องแฮเอ้ยยอซาเปิดด้วยจอยวินเจ้าจอซึ่งแฮยอเอเนี่ยตาจะเนี่ยซาเนี่ยจะเลยอุ่นด้วยจะเลยอุ่นด้วยเดี๋ยวอ๋อชินยาก้าอยู่ไล่เกี่ยวไว้ก้องกำมุเทไปร้องแฮก็ชินไล่กันนี่อ๋อจีโตไล่ขอซาเตอร์เพื่อไล่อุ่นด้วยเลยจีว่าเจก็ชอบว่าชอบตัวเนี่ยแต่ไปอยู่ฝรั่งเศสว่าชอบตัวเนี่ยโรมันก็จังก็ต้องจำตัวเจ้าเนาะเท่านั้นนี่โรมันเออสรุปตัวแม่งก็จะแค่เท่ามันจ้าเรากูต้องน่าจะตายเนี่ยแต่ไม่มากาเป็นนั่นแต่หางเท่าอยู่นอกหัวนอกหัวเขาขี้ล็อกกี้เป็นจุดนอกเจ้าอีปอลล์นางจิตกัจเปลือฝรั่งคนออกมาเยอะอยากฝรั่งน้องจิตโตเกลียวมาจอดันน้อยเชยแต่ยังมองแล้วชีมาจะจอดไม่ใช่ด้วยจริงจริงด้วย